సాక్షి విశ్వప్రియే విష్ణుమనూలపూరే త్వత్పాదపత్రం మహితన్నిధత్స్వా గంధం వ్యాసాఫలత్పాదనస్థావివల్గడదీ పద్మపత్రాయిదాక్షి గంభీరావర్తనావిస్తనవరణితా శుభ్రవస్త్రోత్తరీయా లక్ష్మీర్దివ్యేర్గజేంద్రైర్మణికనకసే స్నాపితా హేమకుంభైः నిత్యం సా పద్మహస్తామగృహే సర్వమాంగళ్యయుక్తాం లక్ష్మీం క్షీరసముద్రరాజనయాం శ్రీరంగధామేశ్వరీం దాసీభూతమస్తదేవనితాం లోకైకదీపాంకురాం శ్రీమన్మందగడాక్షరద్ధరదో బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్యకుటుంబరీం సరసిజాం వందే ముకుందప్రియాం సిద్ధలక్ష్మీర్మోక్షలక్ష్మీర్జయలక్ష్మీ సరస్వతి శ్రీలక్ష్మీర్వరలక్ష్మీ ప్రసన్నా మమ సర్వదా పరాంకుశోపాశపవైదముద్రాంగ్రీర్వందీం కమలాసరస్థాం బాలార్కవోటి ప్రతిభాంజనేత్రాం భజేవంతాం జగదీశ్వరీం తాం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే. మహా ते मन्यो सत्यत्रदायकसहूतपुष्यति विश्वमानुषुः भद्रं कर्णे विष्णुयामदेवाः भद्रमस्येमाक्षिभिर्यत्राः श्रीरङ्गैः क्षेमदेवहितं निदायः तस्ति न इन्द्रोऽर्धश्रवाः तस्ति नः पूषा विश्ववेदाः तस्ति नस्तार्क्ष्योऽरिष्टनेमहि तस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः।